అది ముఖ్యమంత్రి గారే చెప్పాలి సోర్స్ ఏంటో ముఖ్యమంత్రి గారే చెప్పాలి ముఖ్యమంత్రి గారు ఒక చీఫ్ మినిస్టర్ ఈ రోజు ఎన్నికల్లో లబ్ధి పొందడం కోసం అధికారులందరిని కూడా పిలిచి మీటింగ్ పెట్టి ఈ రకంగా బయటికి చెప్పారు అది రాష్ట్ర ప్రభుత్వ బాధ్యత ముఖ్యమంత్రి బాధ్యత ఎవరు ఈ రకంగా మరి ఇక్కడ గొడవలు సృష్టించేటువంటి ప్రయత్నం చేస్తున్నారో ముఖ్యమంత్రి చెప్పాల్సినటువంటి అవసరం ఉంది మీడియా వాళ్ళకి ఒక మనవి మానిఫెస్టో మీద దయచేసి ప్రశ్నలు అడగండి किशन जी इसका हिंदी में भी अगर जवाब दे दें और बीजेपी के लीडर्स पे अभी हैदराबाद पुलिस ने तेजस्वी सूर्या के ऊपर भी केस बुक किया हो उनके उस्मानिया यूनिवर्सिटी के विजिट के ऊपर तो ये जो सीएम साहब बोल रहे हैं कि कुछ लोग डिस्टर्ब करने की कोशिश कर रहे हैं कम्युनल सेंटिमेंट भड़काने की कोशिश कर रहे हैं और बीजेपी के लीडर्स पे केसेस बुक हो रहे हैं इसको कैसे देख रहे हैं आप देश के गृह राज्य मंत्री भी हैं जो तेजस्वी सूर्या और यूथ विंग के अध्यक्ष है उसमें यूनिवर्सिटी में यूथ रहते हैं उनका मिलने का अधिकार उनका पूरा है कोई उस्मानिया यूनिवर्सिटी में कोई रिस्ट्रिक्टेड प्लेस नहीं है पूरा छात्र रहते हैं एक युवा संसद है यूथ विंग के नेशनल प्रेसिडेंट है वो छात्रों से मिलने के गए तो क्यों पुलिस रोका है क्यों उनको ऊपर केस लगा है और भारतीय जनता पार्टी कार्यकर्ता कोई केस से डरने वाले नहीं है हम कोई गलत काम नहीं करेंगे मगर जनता के हित के लिए जो भी करेंगे वो शासन के द्वारा ही करेंगे पॉलिटिकल इश्यू बना के नेशनल इलेक्शन के रूप दे दिए बल्कि इलिगेशन है क्योंकि जीएचएमसी के तो लोकल इश्यू को नेग्लेक्ट कर रही है बीजेपी बल्कि मतलब दिल्ली पार्टी गली पार्टी दिल्ली నుంచి గల్లీ దాకా ఉన్న సమస్యలు కూడా ప్రస్తావిస్తాం కాబట్టి మా పార్టీ ఏం చేయాలో మేము ఆలోచించుకుంటాం టిఆర్ఎస్ పార్టీ చెప్తే మేనిఫెస్టో చూపితే టిఆర్ఎస్ పార్టీ చెప్తే ప్రచారం చేయం మేము ఫస్ట్ వాళ్ళు ఏం చేశారో పోయినసారి మేనిఫెస్టోలో ఏం పెట్టారు ఏం అమలు చేశారు ఏం సాధించారు ఫస్ట్ చెప్పాలి మేము మేము ఎప్పుడు రాష్ట్ర భాగ్యరావు అధికారంలో లేమో జీఎస్ఎస్లో అధికారంలో గెలవలేము ఎప్పుడు కూడా కాబట్టి ఏ పార్టీ విధానం ఆ పార్టీ విధానం అనుకుంటది భారతీయ జనతా పార్టీ బూత్ స్థాయి కమిటీలో కూడా దేశం గురించి ఆలోచిస్తాం ధర్మం గురించి ఆలోచిస్తాం సమాజం గురించి చర్చిస్తాం భాగ్యనగర్ ఎన్నికలు కూడా దేశ అభివృద్ధి దేశ భద్రతను ముడిపెట్టినటువంటి భాగ్యనగర్ కాబట్టి అన్ని విషయాలు ప్రస్తావిస్తాం అన్ని విషయాలు చర్చిస్తాం భాగ్యనగర్ ప్రజలు కూడా ఆ ఆలోచన ఉన్నది ఆ ఆవేశం ఉన్నది కాబట్టి దాని గురించి ఆలోచిస్తాం తప్పకుండా ఆలోచిస్తాం దేశం గురించి ఆలోచిస్తాం భాగ్యనగర్ గురించి కూడా ఆలోచిస్తాం ఒక విషయము केटीआर गारु 50 प्रश्न चेशारु 50 प्रश्न केसीआर हमारा पार्टी को दिया है उसमें कितने स्टेट है स्टेट इश्यूज है कितने नेशनल इश्यूज है 50 का 50 पूरा नेशनल इश्यूज हमारे ऊपर है वो उल्टा बोलते हैं नेशनल इश्यूज उठाए हम कभी नहीं उठाए हम उठा रहे टू बेडरूम का इश्यू हम उठा रहे बरसात का पानी से 40 लाख मर गए हैदराबाद में ये उठा रहे हैदराबाद में जो ड्रेनेज का पानी उठा रहे टैंक बंड का पानी क्लीनिंग का बात नहीं हो रहा अभी जो मैनिफेस्टो में लगा वो हम भारतीय जनता पार्टी कभी नेशनल इश्यूज नहीं उठाया इस म्युनिसिपल चुनाव में हम सिर्फ सिर्फ लोकल इश्यूज उठाया केटीआर ने पूरा नेशनल इश्यू उठा के क्वेश्चन डाले आपके पास नोट है एक बार पढ़ लीजिए भारत रत्न पीवी नरसिंहराव का जो समाधि भारत सरकार के द्वारा बनाए गए उनको जो उसको तोड़ने का अधिकार किसको भी नहीं है
ना मजलिस पार्टी को अधिकार है, ना टीआरएस पार्टी अधिकार है। इसी विषय पर मुख्यमंत्री जी का कमेंट अभी तक नहीं है। एनटी रामाराव जी पूरे तेलुगु समाज के एक बहुत बड़ा एक्टर था, एक बहुत बड़ा नेता था, एक अच्छे मुख्यमंत्री के नाते काम किया था। हम रिस्पेक्ट करते हैं, हमारा पार्टी पीवी नरसिंहराव को रिस्पेक्ट करते हैं, एनटी रामाराव को रिस्पेक्ट करते हैं। हमारा साथ मिलके काम किया है एनटी रामाराव जी, बहुत दिन एनडीए में रहकर एनडीए में भी थे। इसीलिए मैं केसीआर से पूछना चाहता हूं, केसीआर क्यों कमेंट नहीं किया, क्यों खंडन नहीं किया एमआईएम के नेताओं का स्टेटमेंट पर? और हैदराबाद के जनता, तेलंगाना के जनता, मजलिस पार्टी का रूप क्या है, मजलिस पार्टी का सोच क्या है, मजलिस पार्टी कैसी बात करती है, कैसा काम करती है, फिर एक बात जनता के सामने पूरा अंकुद आया। इसलिए पूरा जनता केसीआर से सवाल करना चाहिए, वैसा मजलिस पार्टी से मिलके आज तेलंगाना में क्यों राजनीति कर रहे ये टीआरएस पार्टी, मजलिस पार्टी से क्यों दोस्तान करते हैं? हर दिन हर हफ्ते में घर पे बुला के तेलंगाना के राजनीति पर दोनों चर्चा करते हैं केसीआर असदुद्दीन ओवैसी। इस विषय पर आम तेलंगाना जनता सोचना चाहिए। देखिए, दोनों शहरों में अंतर यह है कि मुंबई ये समुद्र के किनारे पर है, तो जब हाई टाइड होता है उस समय और टॉरेंशियल रेन्स होते हैं, ऊपर से पानी आता है और पानी शहर के बाहर नहीं जा सकता, उसको पंप आउट करना पड़ता है। लेकिन वहां पर भी हमने यह कहा है कि अगर वहां की म्युनिसिपल कॉरपोरेशन बीजेपी लीड करती तो अभी तक हमने सारे के सारे पंपिंग स्टेशन बना दिए होते। मैं जब सीएम था उस समय मैंने केंद्र सरकार से जो पंपिंग स्टेशंस अटके हुए थे उन पंपिंग स्टेशंस की सारी परमिशंस और सारे क्लियरेंसेस उस समय लाए, तो मुझे लगता है कि वहां की और यहां का कंपैरिजन इसी एक कारण से नहीं हो सकता है। किशन रेड्डी गारु, नेनु मधु अंडी, भारत टुडे नुंचि इक्कड सर इटु हैदराबाद लो రోహింగ్యాలు లేరు అని చెప్పేసి టీఆర్ఎస్ సంబంధించిన వాళ్ళు చెప్తా ఉన్నారు. నిన్న మంత్రి కూడా మాట్లాడారు, తలసాని శ్రీనివాస్ యాదవ్ గారు. అసలు రోహింగ్యాలు ఎంతమంది ఉన్నారు హైదరాబాద్ లో, మీ దగ్గర ఏమైనా లెక్క ఉందా? మీకు ఒకటి క్వశ్చన్, ఇంకో సేమ్ థింగ్ రిలేటెడ్ క్వశ్చన్ ఒకటి బండి సంజయ్ గారికి. సార్ బండి సంజయ్ గారు, ఓల్డ్ సిటీ డెవలప్మెంట్, 400 సంవత్సరాల నుంచి ఓల్డ్ సిటీ డెవలప్మెంట్ లేదు అని చెప్పారు. ఈసారి ప్రత్యేకంగా ఫండ్ ఇస్తామంటున్నారు మీరు. అసలు సీఎం కేసీఆర్ ఓల్డ్ సిటీకి రావాలంటేనే పర్మిషన్ తీసుకొని రావాలి అనేది ఎంఐఎం వాళ్ళు చెప్తున్నారు. సార్ మీరు చెప్పిన తర్వాత మీరు ఈ విషయం పైన ఎట్లా మీరు డెవలప్ ఎట్లా చేస్తారు, ఎట్లా పోతారు ఓల్డ్ సిటీ? హైదరాబాద్ లో రోహింగ్యాస్ ఉన్నారు. రాష్ట్ర ప్రభుత్వము లిఖితపూర్వకంగా కేంద్ర ప్రభుత్వానికి వివరాలు పంపింది. మా కేంద్ర ప్రభుత్వం ద్వారా పూర్తి సమాచారం ఉంది హైదరాబాద్ లో రోహింగ్యాస్ ఉన్నారని. కాబట్టి మేము ఎప్పటికప్పుడు దాని మీద దేశవ్యాప్తంగా కొన్ని ప్లేస్లలో రోహింగ్యాస్ ఉన్నారు, దాని మీద మేము ఎప్పుడు సమీక్ష చేస్తున్నాం, వివరాలు సేకరిస్తున్నాం. దానిపైన సరైన సమయంలో రాష్ట్ర ప్రభుత్వానికి దానికి సంబంధించినటువంటి ఏం చేయాలో కేంద్ర ప్రభుత్వం నిర్ణయం తీసుకుంటుంది. హలో, ముఖ్యమంత్రి ఓల్డ్ సిటీ రావాలంటే, ఓల్డ్ సిటీకి రావాలంటే ముఖ్యమంత్రి గారు కూడా పర్మిషన్ తీసుకోవాలంటే మేము అదే భాగ్యాన ప్రజలు సూచిస్తాను. ఎంఐఎం కనుక మేరైతే ఈ రాష్ట్రంలో ఇద్దరు ముఖ్యమంత్రులు కాబోతున్నారు, రెండు జెండాలు ఎగరబోతున్నాయి, దీన్ని భాగ్యాన ప్రజలు స్వాగతిస్తారా? ఎంఐఎం పార్టీకి అవకాశం ఇద్దామా? ఇది ఆలోచించాల్సిన దాన్ని ముఖ్యమంత్రిగా స్పందించాలి, టీఆర్ఎస్ పార్టీ స్పందించాలి. టీఆర్ఎస్ పార్టీ ఎందుకు ఖండించలేకపోతుంది, ఎందుకు భయపడుతున్నది? అభివృద్ధి విషయంలో ఇవాళ ఓవైసీ గారు ముఖ్యమంత్రి గారు చాలా సందర్భాలు కలుసుకుంటారు, అర్ధరాత్రి కలుసుకుంటారు, మధ్యాహ్నం కలుసుకుంటారు, పొద్దున కలుసుకుంటారు, వేరెవరు ఇద్దరు మాత్రం పక్కా కలుసుకుంటారు. కలుసుకున్నప్పుడు ఇన్నిసార్లు కలుసుకున్నప్పుడు హైదరాబాద్ ఓల్డ్ సిటీలో ఎందుకు కంపెనీలు ఐటీ కంపెనీలు వస్తారు? హైటెక్ సిటీ అభివృద్ధి చెందుతున్నది, కొండాపూర్ అభివృద్ధి చెందుతున్నది, పటాన్చెరు అభివృద్ధి చెందుతున్నది, మరి ఓల్డ్ సిటీ ఎందుకు అభివృద్ధి చెందుతుందని చెప్పి ఎందుకు వీళ్ళిద్దరు మాట్లాడుకుని చర్చించుకుంటారు, దాని స్పందన చెప్పాలి. అందుకే మెట్రో లైన్ ఎందుకు రావద్దు అనుకుంటున్నారు? దీన్ని దృష్టిలో ఉంచుకునే పాత బస్తీనే భాగ్యనగరం మార్చామేమంటున్నాం. కానీ టీఆర్ఎస్ పార్టీ ఎంఐఎం పార్టీ పూర్తి భాగ్యనగరాన్ని పాత బస్తీగా మార్చే ప్రయత్నం చేస్తున్నారు.
అంటే ఆ స్థాయిలో అభివృద్ధి అని చెప్పి తప్పకుండా ప్రణాళిక తప్పకుండా అభివృద్ధి చేస్తాను. మహారాష్ట్ర నుంచి మా మాజీ ఉప ముఖ్యమంత్రి గారు, మా ఆల్ ఇండియా జనరల్ సెక్రటరీ అందరు వచ్చి తెలంగాణ ప్రజల ముందు, ప్రధానంగా హైదరాబాద్ నగర ప్రజల ముందు పెట్టారు. కాబట్టి ఇందులో ఉన్నటువంటి విషయాలన్నీ కూడా ప్రతి హైదరాబాద్ జిహెచ్ఎంసీ పరిధిలో ఉన్నటువంటి ప్రతి ఇంటికి, ప్రతి వ్యక్తి దగ్గరికి చేరాల్సినటువంటి అవసరం ఉంది. ఆ యొక్క సహాయ సహకారాలు మీరు అందించాల్సిందిగా మీ అందరిని కోరుతా ఉన్నాను. కంపేర్ చేసుకోవాలి, టీఆర్ఎస్ పార్టీ గత 2 మేనిఫెస్టోలో ఏం చెప్పింది, ఏం చేసింది. ఈరోజు భారతీయ జనతా పార్టీ హైదరాబాద్ ప్రజలకు అవసరం ఉన్నటువంటి మేనిఫెస్టో ఏ రకంగా పొందుపరిచింది, కాబట్టి ఇది చేరాల్సినటువంటి అవసరం ఉంది. కేసీఆర్ ఏమో రాజనీతి చేయాలనుకుంటున్నారు టీఆర్ఎస్ పార్టీ, మేమేమో గుడ్ గవర్నెన్స్ చేయాలనుకుంటున్నాం హైదరాబాద్ నగరంలో. కాబట్టి గుడ్ గవర్నెన్స్ ద్వారా ఏ రకంగా ఈ మేనిఫెస్టో ద్వారా హైదరాబాద్లో ఉన్నటువంటి సమస్యలు పరిష్కారం చేస్తూ హైదరాబాద్ని ఒక నిజంగా ఏ రకంగా అభివృద్ధి దిశలో తీసుకెళ్లాలి అనేది మా లక్ష్యము. కాబట్టి నేను మీ అందరిని కోరుతా ఉన్నాను. పాలిటిక్స్ మాట్లాడడానికి అనేక రకాల సమయాలు ఉన్నాయి. కాబట్టి గుడ్ గవర్నెన్స్ మీదనే ఈ మేనిఫెస్టో ద్వారానే ప్రజలకు బీజేపీ సందేశం చేరవేసేటువంటి ప్రయత్నంలో మీ సహాయ సహకారాలు ఉండాలని ఇక్కడ ఉన్నటువంటి అందరు రిపోర్టర్స్ నేను మనస్ఫూర్తిగా కోరుతా ఉన్నాను. సార్ హలో సార్, దిస్ పాణిగ్రహం ఫ్రమ్ హన్స్ ఇండియా. యూ అష్యూర్ పీపుల్ టు యూ అష్యూర్ ప్రైవేట్ స్కూల్స్ టు గివ్ సర్టన్ కన్సెషన్స్ ఇన్ యువర్ మేనిఫెస్టో, బట్ యు నో మోస్ట్ ఆఫ్ ది పేరెంట్స్, మెజారిటీ ఆఫ్ పేరెంట్స్ ఇన్ హైదరాబాద్ దే ఆర్ కంప్లైనింగ్ దట్ స్కూల్స్ ఆర్ కలెక్టింగ్ ఫీజెస్ ఇన్ హైదరాబాద్ ఈవెన్ డ్యూరింగ్ ద టెన్యూర్. ఇఫ్ యూ లుక్ ఎట్ అకార్డింగ్ టు దేర్ సర్వేస్, ది ఫీజెస్ కలెక్టెడ్ ఇన్ హైదరాబాద్ had nearly 100 to 250% more than the fees being collected in Mumbai, Delhi, Chennai and Bangalore. Even if you look at the elite schools of the same branches located in Mumbai, Delhi, Chennai and Bangalore, the fee ranges, the fee difference is nearly somewhere around 1.5 lakhs to 3 lakhs rupees. They are being collected less in other metro cities than in Hyderabad. So in such cases, how could you give certain concessions to the private schools, particularly when parents are opposing it and teachers are opposing that we are not paid salaries to for last almost like say 8 to 9 months? Maniharan ji, there is a fee regulation committee in the state that is not being implemented in Hyderabad. We have been repeatedly insisting to adhere to the fees of the regulation committee. The regulation committee is also not properly functioning. We'll see that a regulatory committee commission is formed as per their infrastructure, keeping in mind the fees will be collected. So you are assuring that you will be ensuring implementation to number one? Yes. Okay, thank you. And one of the main reasons for giving a concession is to reduce the fees. Okay. And you should be known, it was BJP against school fees in Hyderabad. We have formed the Parents Teachers Association. We have gone to for indefinite agitation on that issue in Hyderabad. Thank you, sir. అంటే దయచేసి అందరం ఇప్పటికీ పూర్తి చేద్దాం, ఇంకా 2 రోజులు రెగ్యులర్గా కలుస్తాం. ఈరోజు 2 గంటలకు కూడా ప్రెస్ కాన్ఫరెన్స్ ఉంది. కాబట్టి దయచేసి అందరూ కూడా సహకరించాల్సింది కోరుతున్నాం.